또 소음기 필요한 분 있어요? 내 쪽에 하나? 2번님이요? 네네. 나 금방 아까 거기서. 소음기 이제 더 이상 필요 없으면 버릴게요, 다. 2번님 바로 앞에 있어요? 저 올리는 중인데 올려도 되나요? 올라오던, 다른 애 올라온 거예요. 아, 다른 애 올라온 거예요? 예. 그럼 한 명씩 있다는 거예요? 예. 갈게요, 일단.